ມັນຫຼາຍຕີນຫຼາຍມືແທ້. ครับ ขณะนี้ได้เวลาที่เราจะได้ทำพิธีไหว้พระ สวดมนต์ สวดกรรมฐานนะครับ ฉะนั้นกราบเรียนเชิญพ่อกำนัน ໄປຍົກເດີ ໂອ້ ບອກໃຫ້ເຈົ້າໄປຍົກເດີ. ອໍ ຄັບ ຍົກກະຍົກກັນ ຂ້າພະເຈົ້າເຂົ້າມາຄຳໜຶ່ງ ກໍນຶກວ່າເອົາເຂົ້າມາເລີຍ ບໍ່ໄດ້ພໍ. ມັນຈຶ່ງມີໃຜຊ່ວຍກັນຍົກເຂົ້າມາຄຳໜຶ່ງ ສອງສາມຊິ້ນ. ສະຕາງເຂົາສ່ຽງເປັນມາເບິດແລ້ວລະ. ครับ ຕໍ່ໄປກໍຂໍເຊີນພໍ່ກຳນັນ ບຸນເລວ ບຸດຕະ ກົດສະວິດໄຟແທນທູບ ທູບທຽນບູຊາພະລັດຕະນະໄຕຄັບ. ທຸກຄົນທຸກທ່ານປະນົມມືກັນເດີ. ตั้งขันแก้วอีกทุกขันแก้วไว้ปูนมาขันเสร็จแล้วมันทุกเพื่อว่าขึ้นพุทธ ขันแก้วต้องขึ้นก่อน กลับพร้อมเดียวกันครับเนอ กลับ หนึ่ง สอง สาม Hontu devatā โย โดราเทวบุตรเทวดาเจ้าทั้งหลาย มวลหมู่อันสถิตอยู่คู่แดนเมืองอันรักษายังแม่น้ำและฝ่ายเมืองอันมีฤทธิ์แรงองอาจอันรักษายังพระพุทธบาทธาตุและไม้สาลีแต่เดิมมีว่าไว้อันอยู่ จิมกายนิรันดีพระหากตั้งไว้สืบมามีตังกุมพันและกุมพียืนแทบตาติตาวาลาลุกขาจาติ เทวตาอันอยู่วิมานคงเขตดาวด่านดอยดง อากาสาเวหาโหนผายแผ่เฮอซึ่งบนตาจา ตัวโลกเท้าสี่องค์การจอมซึ่งเอาพระอินทานบแนวน้อมเชิญตาม ปราสาทขายผ่องแก้วผ่อเหลงโดแผ่วลอดนักน้ำลม จุ่มปูไปตามตายตังนางนาฏายแม่ธรณี อันรักษายังปัทวีพื้นแผ่นกว้างแห่งพระสุธา ขออัญเชิญต้านตังหลายจงมาพัทธะอนุโมทนาชมชื่น ยาวถึงบนตานแถมเต็มมันฤทธิ์เททน สถานพระโคดมแฝงใฝ่เฝ้านิรันดรผู้ข้าขอยอกร นบแนวตั้งวางเกลียวกับวันตาขออัญเชิญต้านตังหลาย จุ่มมาพัทธะอนุโมทนาจิมมูลศรัทธาผู้ข้าตังหลายที่ได้มาทำบุญหื้อตานในที่ข้าคาละวันนี้นั้น จงจักมีเที่ยงแท้ดีหลี Yo sannisinno varabodhimūle māraṃ sasenaṃ mahantiṃ vijayo sambodhimāgañciṃ anantañāṇo lokuttamo taṃ paṇamāmi buddhaṃ taṃ paṇamāmi dhammaṃ taṃ paṇamāmi saṅghaṃ. Sādhu sādhu okāsa bhante. ข้าแด่พระแก้วเจ้าทั้งสามและพระปัญจรัตนาพระแก้วเจ้าทั้งห้าจำพวกอันสถิตสำราญอยู่วัดวาอารามสถานที่นี้เป็นต้นเป็นเก๊าเป็นประธานและสถิตสำราญอยู่จันทร์ฟ้าตาวะ ติงสาภะกาพรหมสวรรค์กัตเทวาโลกและอันสถิตสำราญอยู่เหนือหนาชมพูจุตี้จุแห่งจุตูนจุพระองค์วันนี้ก็ หากเป็นวันเดดีที่อันวิเศษเหตุว่าเดือน 7 เหนือแรม 8 ค่ำ ก็ได้มาจุจอดรอเติงถึงยมูลศรัทธาผู้ข้าตังหลาย จุหอจุเฮือนจุผู้จุคนจุใหญ่น้อยยิ่งใจก็จึงได้ปากันมาสนองคงควายตกแต่งแปลง พร้อมน้อมนำมายังตุปาบุพาราจาดวงดอกข้าวตอกดอกไม้ไฟเตียนแล โอทนาภัตตาหารและน้ำสารทั้งหลายทั้งมวลฝูงนี้เปื้อว่าจักทำมาปูจาหื้อตานแด่พระแก้วเจ้าทั้งสามและทั้งห้าพระองค์ว่าสันนี้แต่ดีหลี ขอพระแก้วเจ้าทั้งสามและทั้งห้าพระองค์จงมีธรรมเมตตาเอ็นดูคุณาไหวนา ปฏิการับเอายังปารามิชาปูจาแห่งมูลศรัทธาผู้ข้าตังหลายเรียบเพื่อเฮอได้โส ตั้งกำมักกำผาถนาแห่งมูลา ศรัทธาผู้ข้าตังหลายว่าสันนี้แต่ดีหลี บุญญาราศีอันนี้นามีมากเมื่อมูลา ศรัทธาผู้ข้าตังหลายได้มาทำบุญหื้อตานในทีฆากาละวันนี้ก็ขอหื้อมาเป็นปัจจัยค้ำจูอุดหนุนยังมูลาศรัทธาผู้ข้าตังหลายหื้อได้ เอาตนตั๋วรอดป๊นเสียยังอันตรายตังหลายต่างๆ นานา เป็นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เจ็บไข้ได้ พยาธิ เคราะห์หมู่โรคาตังหลายต่างๆ นานา พยาธิโรคาก็อย่าได้มาใก้มาก่ายมาเบียดมาเบียนยังตนตั๋วผู้ข้าตังหลาย เคราะห์อันใดตี้ได้มาปรากฏบังเกิดกับตนตั๋วแห่งมูลา ศรัทธาผู้ข้าตังหลายแล้วก็ขอหื้อได้ระงับกับหายไปในทีฆากาละวันนี้ เคราะห์อันใดตี้ยังบ่ได้มาปรากฏบังเกิดกับตนตั๋วแห่งมูลา ศรัทธาผู้ข้าตังหลายก็อย่าได้มาปรากฏบังเกิดแถมสักเยื่อง แถมสักประก๋าน แถมซ้ำปอสอง ตั้งแต่มโหตรายามนี้ไปไปหน้าขอหื้อมูลาศรัทธาผู้ข้าตังหลายจงจ๋ำเริญไปโดยอายุปี๋ อายุเดือน อายุวัน อายุยาม อายุวรรณะสุขะพละ ประกอบไปโดยจุปี๋จุเดือน จุวันจุยามไปใจ๋ๆ ขอหื้อได้เอาตนตั๋วตั้งไว้อยู่ก้ำจูยังวาระพุทธศาสนาขององค์พระสัมมาสัมพุทธเจ้าและองค์พระมหาจินาถเจ้าไปจ๋นเสี้ยงจีรกาลยืนยาว นานนักนั้นจุ่งจักมีแจ้งแต๊ดีหลี Idaṃ no aggesupamupphalājadānaṃ satthoddānabhigāhadānaṃ udakaṃ dānaṃ abhecca asādhāraṇasabbalokīyalokuttaramaggaphalanibbānapaccayo hontu no niccaṃ. Iminā sakkārena taṃ buddhaṃ abhipūjayāma. Iminā sakkārena taṃ dhammaṃ abhipūjayāma. Iminā sakkārena yāma. Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Handa mayaṃ buddhābhithutiṃ karoma se. Arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavā. Yo imaṃ lokaṃ sadevakaṃ māraṃ sabrahmakaṃ sassamaṇabrāhmaṇiṃ pajaṃ sadevamanussaṃ sayaṃ abhiññā sacchikatvā vedesi. Yo dhammaṃ desesi ādikalyāṇaṃ majjhekalyāṇaṃ pariyosānakalyāṇaṃ sātthaṃ sabyañjanaṃ kevalaparipuṇṇaṃ Tamahaṃ bhagavantaṃ abhipūjayāmi. Tamahaṃ bhagavantaṃ namassāmi. Handa mayaṃ dhammābhithutiṃ karoma se. Sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhi. Tamahaṃ dhammaṃ pūjayāmi. Tamahaṃ dhammaṃ namāmi. Handa mayaṃ saṅghābhithutiṃ karoma se. Supaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Tamahaṃ saṅghaṃ saṅghaṃ sirasā namāmi. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa to sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi gacchāmi. Namo buddhāya, namo dhammāya, namo saṅghāya, namo buddhāya, namo ya, namo saṅghāya, namo buddhāya, namo ya, namo saṅghāya. Appamāṇo buddho, appamāṇo dhammo, appamāṇo saṅgho, appamāṇo buddho, appamāṇo dhammo, appamāṇo saṅgho, appamāṇo buddho, saṅgho. Buddho me nātho, dhammo me nātho, saṅgho me nātho, kammaṭṭhānaṃ nāthaṃ, kammaṭṭhānadāyakācariyo. Buddho me nātho, dhammo me nātho, saṅgho me nātho, kammaṭṭhānaṃ me nāthaṃ, kammaṭṭhānadāyakācariyo me. Saṅgho me nātho, kammaṭṭhānaṃ me nāthaṃ, kammaṭṭhānadāyakācariyo me nātho. Ahaṃ bhante buddhaṃ kammaṭṭhānaṃ yācāmi, buddhānussatikammaṭṭhānaṃ dātha me bhante. Ahaṃ bhante buddhānussatikammaṭṭhānaṃ yācāmi, buddhānussatikammaṭṭhānaṃ Idamācikkhāme bhante, ahaṃ bhante buddhānussatikammaṭṭhānaṃ desāmi, buddhānussatiṭṭhānaṃ desāmi bhante, ahaṃ bhante pīti samādhiṃ yācāmi, ahaṃ bhante pīti upacārasamādhiṃ yācāmi, ahaṃ bhante pīti upacārasamādhiṃ yācāmi. Itipi so bhagavā arahaṃ sambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi devamanussānaṃ buddho bhagavāti. Sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, supaṭipanno bhagavato sāvakasaṅgho, vato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho. Anuttaraṃ puññakkhettaṃ lokassāti. Atthi imasmiṃ kāye kesā lomā nakhā dantā taco maṃsaṃ nahārū aṭṭhī asthimajjhā hadayaṃ yakanaṃ kilomakaṃ pihakaṃ papphāsaṃ antaṃ antaguṇaṃ udariyaṃ karīsaṃ pittaṃ semhaṃ pubbo lohitaṃ sedo medo assu vasā kheḷo siṅghāṇikā lasikā muttaṃ matthake matthaluṅgante dvattiṃsāṅgā ayaṃ attabhāvo aniccaṃ dukkhaṃ anattā asuci asubhaṃ imaṃ kammaṭṭhānaṃ punabbhavoti. Aciraṃ vatayaṃ paṭhaviṃ adhisessati chuddho apetaviññāṇo paṭhavīdhātu āpodhātu tejodhātu vāyodhātu rūpakkhandho vedanākkhandho saññākkhandho saṅkhārakkhandho viññāṇakkhandho pañcakkhandhā sattappāhidā saṅkhārā aniccā dukkhā anattā vipariṇāmadhammā aniccā vata saṅkhārā uppādavayadhammupपajjitvā nirujjhanti tesaṃ vūpasamo sukho. Nāmarūpaṃ aniccaṃ vata nibbānaṃ sukhaṃ vata nibbānaṃ saraṃ nibbānaṃ vata nibbānaṃ nāmarūpaṃ anattā aniccatena saraṃ vata nāmarūpaṃ aniccaṃ nāmarūpaṃ dukkhaṃ nāmarūpaṃ aniccaṃ vata nibbānaṃ sukhaṃ vata nibbānaṃ vata nibbānaṃ nibbānaṃ paramaṃ sukhaṃ. Sādhu. Dānapāramī dāna upapāramī sampanno dāna paramatthapāramī no mettā maitrī karuṇā muditā upekkhā mī sampanno itipi so bhagavā. Sīlā sīlā matthapāramī sampanno mettā Karuṇā muditā upekkhā pāramī sampanno itipi so. Nekkhamma pāramī sampanno, nekkhamma upapāramī sampanno, paramattha pāramī sampanno, mettā maitrī karuṇā sampanno itipi so bhagavā. Paññā pāramī sampanno, paññā upapāramī sampanno, paññā paramattha pāramī sampanno, maitrī karuṇā muditā upekkhā pāramī sampanno pi so bhagavā. Viriya pāramī sampanno, viriya pāramī sampanno, viriya panno, mettā maitrī karuṇā muditā upekkhā pāramī no itipi so bhagavā. Khanti pāramī sampanno, khanti pāramī sampanno, khanti paramattha pāramī sampanno, maitrī karuṇā muditā upekkhā pāramī panno itipi so bhagavā. Sacca pāramī, sacca upapāramī sampanno, sacca paramattha pāramī sampanno, maitrī karuṇā muditā upekkhā pāramī sampanno itipi so bhagavā. Adhiṭṭhāna pāramī sampanno, adhiṭṭhāna upapāramī sampanno, adhiṭṭhāna paramattha pāramī muditā upekkhā pāramī sampanno itipi so bhagavā. Mettā pāramī sampanno, mettā pāramī sampanno, mettā paramattha pāramī sampanno, mettā muditā upekkhā pāramī sampanno itipi so bhagavā. Pāramī sampanno, upekkhā upapāramī sampanno, upekkhā karuṇā muditā upekkhā pāramī sampanno pi so bhagavā. Dasa pāramī sampanno, dasa paramattha pāramī sampanno, mettā karuṇā muditā upekkhā pāramī sampanno pi so bhagavā. Dvāttiṃsa pāramī, pāramī sampanno, samatiṃsa paramattha pāramī sampanno, maitrī karuṇā muditā upekkhā mī sampanno itipi so bhagavā. Buddho anantādiguṇo itipi so bhagavā. Itipi เดี๋ยวป้าหนานรอหลวงพ่อ หลวงพ่อกำลังมาพอดี หลังปีใหม่สงกรานต์อันนี้เป็นศีลแรกนะเนี่ย วัดพระธาตุจอมทองเฮา พ่อนิมนต์ กิจกรรมดำเนินไปนะ วันนี้เจ้าคุณศรีศิลปาจารย์จะพาญาติโยมแม่ชีส่วนหนึ่งไปคารวะแถบจังหวัดลำพูน อำเภอลี้ อย่างที่เปิ้นแจ้งคราวที่แล้ว พระบาทผาหนาม พระบาทห้วยต้มนะ ครูบาเจ้าอภิชัยเขาปี อ่ะ ป้านันประเคนขันศีล ครูบาเจ้าอภิชัยเขาปี หลวงปู่ครูบาเจ้าวงศาพัฒนา พระบาทห้วยต้ม วัดผาหนาม ครูบาเจ้าศรีวิชัย อมตะเถระนักบุญแห่งล้านนา เป็นต้นนะญาติโยม ครับ ต่อไปกราบพร้อมเดียวกันครับ กราบหนึ่ง กราบสอง กราบสาม Iminā sakkārena taṃ buddhaṃ abhipūjayāma. Iminā sakkārena taṃ dhammaṃ abhipūjayāma. Iminā sakkārena taṃ saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. ครับ ท่านเจ้าคุณพร้อมเดียวกันครับ กราบหนึ่ง สอง สาม Mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ te tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ te tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti. Sādhu. Sīlena bhogasampadā. Sādhu. Sīlena nibbutiṃ yanti. Sādhu. Tasmā sīlaṃ visodhaye. ครับ ต่อไปโยมเข้าบาตรครับเนอะ Sādhu okāsa odanapiṇḍapātaṃ dānaṃ pānapaccayo hontu no niccaṃ. Sādhu okāsa odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Sādhu okāsa odanapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. วันนี้จะขออาราธนาท่านพงษ์สิทธิ์ ได้แสดงพระธรรมเทศนา จ๋ำฉายาลืมไปเห็นเลยตลอดนะ อายุนักไปแล้วก็ค่อยลืม เพิ่นบอกหลายเทื่อละ วันนี้จะได้แสดงพระธรรมเทศนา วันที่ 22 นี่จะไปสอบ ไปสอบ วันนี้เทศน์ให้ก่อน Brahmā ca lokādhipatī sahampati katañjalī andhivaraṃ ayācatha. Santīdha sattāpparajakkhajātikā, desetu dhammaṃ anukampimaṃ pajaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Kālena dhammassavanaṃ etammaṅgalamuttamanti. ขอน้อมถวายความเคารพนอบนบบูชาคุณ พระเดชพระคุณหลวงปู่พระพรหมมงคล อัคคมหากัมมัฏฐานาจาริยะ ศาสนโสภณ สิริบวรวิปัสสนากัมมัฏฐานาจารย์ พระอาจารย์ผู้ทรงคุณธรรมอันประเสริฐ ขอน้อมถวายความเคารพ พระเดชพระคุณหลวงพ่อท่านเจ้าคุณ พระสุวรรณเมธี ด็อกเตอร์ อธิบดีสงฆ์ เจ้าอาวาสวัดพระธาตุศรีจอมทองวรวิหาร และผู้ช่วยเจ้าอาวาสอันมีพระเดชพระคุณท่านเจ้าคุณพระอำละเวที ผู้ช่วยเจ้าอาวาสทุกๆ รูปท่าน แล้วก็ท่านอาจารย์พระมหาวิทูล ภูริเมธี เปรียญธรรม 9 ประโยค ท่านอาจารย์พระมหาคัมภีร์ ภูริวัฒโน เปรียญธรรม 9 ประโยค ขอน้อมถวายความเคารพไปยังเพื่อนสัพพมจารีสงฆ์ ตลอดจนถึงน้องๆ สามเณร เจริญพรไปยังอุบาสกอุบาสิกาสาธุชนทุกคนทุกท่าน เอามือลงนั่งตามสบาย ในวันนี้อาตมาภาพก็จะได้มากล่าวเกี่ยวกับธรรมะที่เกิดขึ้นในโลกของเราทุกวันนี้ ที่เรามักจะประสบพบเห็นอุบัติการณ์ อุบัติภัยต่างๆ อันที่ไม่เคยเกิดขึ้นมีมาก่อนก็เกิดขึ้นมีในช่วงกึ่งพุทธสมัยท้ายพุทธันดร ซึ่งจัดว่าเป็นช่วงขาลงของเอิร์ธของโลกของเรา ญาติโยมท่านทั้งหลาย เพราะพระสัมมาสัมพุทธเจ้าทุกๆ พระองค์นี้ เวลามาประกาศธรรมจะประกาศในช่วงอายุขัยของมนุษย์อยู่ในช่วงขาลง ธรรมชาติก็จะเสื่อมลงตามลำดับลำดับ ยิ่งเราอยู่ไกลจากช่วงปรินิพพานของพระองค์มากเท่าไหร่ เราก็จะได้พบเห็นอุบัติภัยต่างๆ เกิดขึ้นมากเท่านั้น ปัจจุบันนี้ดินน้ำลมไฟธาตุทั้งสี่ในโลกของเราก็ไม่ปกติ ญาติโยมท่านทั้งหลาย แบบที่เราเห็นเป็นที่ประจักษ์กันมา ดินไม่ปกติก็คือแผ่นดินมันไหว ญาติโยม ไม่เคยไหวแบบนี้ ไม่เคยไหวรุนแรงแบบนี้มากี่ร้อยกี่พันปีแล้ว ก็มาไหว อย่างในประเทศพม่า พระภิกษุหนุ่มสามเณรน้อยกำลังสอบทานพระไตรปิฎกกันอยู่ ก็ปรากฏแผ่นดินอาคารเรียนนี่พังไหวลงมา เสี้ยงชีวิตไป 100 กว่าศพ บางรูปนี่มือยังกำปากกาที่เขียนข้อสอบอยู่เลย ญาติโยมท่านทั้งหลาย นี่เป็นเหตุให้เห็นว่าชีวิตของคนเรานี้ไม่เที่ยง ความตายมาเยือนเราทุกคน ไม่ว่าจะยากดีมีจน เป็นสมณะ หรือว่าเป็นผู้ทรงศีล ผู้ทุศีล คนจนคนรวยเหมือนกันทั้งหมด ญาติโยมท่านทั้งหลาย อันนี้คือดินไม่ปกติ น้ำไม่ปกติ น้ำที่ไม่เคยท่วมก็มาท่วม เอ่อล้นลดลงไปทั่วทั้งผืนปฐพีครึ่งค่อนประเทศ จมลงน้ำอยู่อย่างนั้น อย่างนี้ แล้วก็ยังมีครูบาอาจารย์ที่ท่านทรงฌาน ทรงอภิญญา ทรงสมาบัติ ทางภาคอีสาน อย่างเช่นหลวงปู่มหาศิลา สิริจันโท ซึ่งญาติโยมอาจจะได้เห็นคลิปในติ๊กต็อกบ้างแล้วว่า ท่านรู้จิตรู้ใจ ใครไปกราบท่านนี่ ท่านทักนู่นทักนี่ตรงไปหมด แล้วท่านก็ยังบอกอีกว่าปี 2573 นี่ น้ำจะท่วมกรุงเทพ ต้องให้ย้ายมาอะไรประมาณนี้ทำนองนี้ นั้นท่านก็อาจจะรู้ด้วยญาณวิถีของการปฏิบัติดีปฏิบัติชอบของท่าน พระแบบนี้มีจริงนะญาติโยมท่านทั้งหลาย อย่างพระเดชพระคุณหลวงพ่อเจ้าอาวาสของเรานี่ ท่านก็อยู่กับครูบาพรหมจักรมา ครูบาพรหมจักรก็รู้อย่างนี้ รู้จิตรู้ใจ อย่างตัวกระผมอาตมาภาพก็เคยไปกราบหลวงพ่อพระมหาประโยชน์ ญาณโสภโณ หรือหลวงพ่อปอวัดเขาพุทธโคดม เป็นศิษย์น้องของพระเดชพระคุณหลวงปู่เรา เรียนพระกรรมฐานจากท่านเจ้าคุณโชฎก เข้าไปกราบท่านนี่ไม่ต้องใช้ปากคุยกับท่านเลย ท่านทักนู่นทักนี่ พูดสิ่งที่เราอยู่ในใจเนี่ย ตั้งคำถามไว้ในใจเนี่ย ออกมาตรงไปหมด อย่างนี้เป็นต้น อันนี้เป็นอานุภาพของพระกรรมฐาน เป็นความศักดิ์สิทธิ์ของธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ถ้าเกิดใครเข้าถึงได้แล้วนี่ก็จะรู้สึกว่ามันเป็นของธรรมดานะญาติโยม การที่เราเข้าไปกราบครูบาอาจารย์ที่ท่านมีของอย่างนี้ก็เป็นของธรรมดา เพราะครูบาอาจารย์ท่านปฏิบัติจริง ท่านจึงเข้าถึงความเป็นธรรมชาติของธรรมะอันบริสุทธิ์หมดจด ญาติโยมท่านทั้งหลาย อันนี้คือน้ำไม่ปกติ ไฟก็ไม่ปกติญาติโยม ไฟไหม้ภูเขาเหล่ากา ไฟไหม้ที่นู้นที่นี้ มีระเบิด มีเหตุแก๊สระเบิด ก๊าซระเบิด ตรงนู้นรั่ว ตรงนี้รั่ว ไหม้บางที เราดูตามข่าวตามสารคดี ยังกับดินแดนมรณะ ยังกับดินแดนนรก ญาติโยม เห็นเขาเผาป่า เผาภูเขา เผาโน่นเผานี่ เอาโน่นเอานี่กัน โอ้โห คิดว่ากิเลสคนนี่มันทำได้ขนาดนี้ นี่ไฟไม่ปกติ ญาติโยมท่านทั้งหลาย ไฟไหม้ที่ประเทศสหรัฐอเมริกาอย่างเงี้ยเป็นต้น ลูกศิษย์ลูกหาพระเดชพระคุณหลวงปู่ก็ถ่ายวิดีโอคลิป ถ่ายไลฟ์สดมา โอ้โห น่ากลัวมาก ไหม้ล้อมไปซะทุกทิศทุกทาง บ้านเรือนพังไปเป็นรัฐๆ ญาติโยมท่านทั้งหลาย ถึงขนาดที่หมดเนื้อประดาตัว ต้องทำมาหากินตั้งตนกันใหม่กันเลยก็มี ญาติโยม ต่อมาลมไม่ปกติ ญาติโยมว่าลมนี่ไม่ปกติจริงไหม ทุกวันนี้เราทุกคนทุกท่าน ต้องเสี้ยงเงินซื้ออากาศหายใจนะญาติโยม ทุกบ้านต้องมีหนึ่งเครื่องฟอกอากาศ เครื่องละ 5,000 10,000 อยากได้ดีฟอกไวๆ หน่อยก็ 20,000 ขึ้นไป เงี้ย ญาติโยมท่านทั้งหลาย ต้องเสี้ยงเงินซื้ออากาศมาหายใจ แล้วก็ต้องซื้อทุกวัน บางทีเราจะออกจากบ้าน เราก็ต้องมีแมสใส่ใช่ไหมญาติโยม แมสซองหนึ่งมี 10 ชิ้น ก็ต้องเสียเงินไปกี่บาทในแต่ละวัน นี่คืออากาศมันเป็นพิษไปหมดญาติโยม ดินน้ำลมไฟในโลกของเรานี่ไม่ปกติแล้ว เพราะฉะนั้นบุคคลใดผู้ที่เห็นโทษของวัฏฏะ เห็นโทษของสิ่งที่อันเป็นอยู่ในปัจจุบัน พึงรีบขวนขวายในศีลธรรมกรรมฐาน มีการไหว้พระนบธรรม ทำวัตรสวดมนต์ ญาติโยมท่านทั้งหลาย เราจะได้ความอุ่นใจ ได้ที่พึ่งในทางพุทธศาสนา มนต์ที่อุบาสกอุบาสิกาทุกคนทุกท่านมาสวดนั้น มีอานุภาพจริงนะญาติโยม มีอานุภาพจริง มนต์ที่เราทั้งหลายทั้งปวงสาธยาย บางคนบางท่านอาจจะสงสัยว่ามันศักดิ์สิทธิ์ยังไง ศักดิ์สิทธิ์ตรงไหน อาตมาภาพก็ต้องบอกว่าศักดิ์สิทธิ์ด้วยความที่เป็นสัจจะวาจา หรือว่าสัจจะกิริยานั่นเอง อันนี้หลวงพ่อหลวงพี่หลวงปู่หลวงตาผู้ศึกษาพระไตรปิฎก หรือพระมหาเปรียญจะแปลเกี่ยวกับเรื่องสัจจะกิริยา แล้วก็สัจจะวาจากันมามาก แล้วก็เรื่องของความเป็นสัจจะวาจาสัจจะกิริยานี้ มีมาก่อนพุทธศาสนาแล้ว ธรรมชาติตัวนี้มีมาคู่โลกอยู่แล้ว ความศักดิ์สิทธิ์ตัวนี้มีมาก่อนพระสัมมาสัมพุทธเจ้าจะอุบัติขึ้นเสียอีก ไม่ว่าพระองค์จะอุบัติขึ้นก็ตาม ไม่อุบัติขึ้นก็ตาม บุคคลใดปฏิบัติในสัจจะกิริยานี้ ย่อมบังเกิดเป็นความปลอดภัย และบังเกิดเป็นปาฏิหาริย์เกิดขึ้นกับชีวิตนั้นๆ ญาติโยมทั้งหลาย มันเหมือนกับว่าพระองค์เนี่ยเข้าไปเห็นแล้วเอามาบอก เหมือนกับว่าเราเจริญสมถะเราต้องได้ฌาน เราเจริญวิปัสสนาเราต้องได้วิปัสสนาญาณ ได้มรรคได้ผลได้พระนิพพาน และบุคคลใดปฏิบัติในสัจจะกิริยาหรือสัจจะวาจา ก็ย่อมได้ความอัศจรรย์ ความปลอดภัย ความสวัสดี ญาติโยมท่านทั้งหลาย ญาติโยมลองสังเกตพุทธมนต์ที่เราสวด ไม่ว่าจะเป็นบทไหว้พระทำวัตรเช้า ไหว้พระทำวัตรเย็น ไม่ว่าจะเป็นพุทโธ สุสุทโธ กรุณามหันนโว พระพุทธเจ้ามีพระคุณอันประเสริฐสุด ดุจห้วงมหาสมุทรห้วงมหรรณพ เราจะไปกล่าวคำสรรเสริญพระพุทธเจ้า พระธรรม พระสงฆ์ แล้วเราจะมาตบท้ายด้วยคำว่า Natthi me saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ, etena saccavajjena vaḍḍheyyaṃ satthu sāsane, antarāyāpi vinassantu ca tejasā ก็คือว่า แปลความสรุปได้ว่าเราสรรเสริญคุณความดีของพระสัมมาสัมพุทธเจ้าอันมีอยู่จริง ปรากฏโดยความเป็นสัจธรรมทั้งหมด เรามาตบท้ายว่าที่พึ่งอื่นของข้าพเจ้าไม่มี Natthi me saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ พระพุทธเจ้าเป็นที่พึ่งอันประเสริฐของข้าพเจ้า Etena saccavajjena ด้วยการกล่าวคำสัตย์นี้ Vaḍḍheyyaṃ satthu sāsane ข้าพเจ้าพึงเจริญในศาสนาของพระศาสดา Sabbe antarāyāpi vinassantu ca tejasā ขออันตรายทั้งหลายทั้งปวงนี่ ที่เกิดขึ้นจากธรรมชาติก็ดี เกิดขึ้นจากโจรภัยก็ดี เกิดขึ้นจากเคราะห์หามยามร้ายต่างๆ Vinassantu ca tejasā จงอันตรธานวินาศไป ด้วยอำนาจของสัจจกิริยาหรือว่าสัจจวาจา ถ้าเกิดเราสวดใน พุทธมนต์ ทำวัตรเช้า ทำวัตรเย็น เราจะเห็นบทตรงนี้เป็นบทสรุป หรือว่าเราไปสาธยายพระปริตรที่ชื่อว่ารัตนสูตร เขาก็จะกล่าวคุณของพระพุทธเจ้าว่า Buddhaṃ ratanaṃ paṇītaṃ พระเจ้ามีพระคุณอันประเสริฐอย่างนู้นอย่างนี้ พระสมาธิธรรม สมาธิมีคุณอันประเสริฐอย่างนู้นอย่างนี้ พระสงฆ์มีคุณอย่างนั้นอย่างนี้ แล้วก็จะมาตบท้ายที่ Suvatthi hotu, etena saccavajjena suvatthi hotu คือความสวัสดี ความโชคดี ความปลอดภัยเนี่ย จงมีแด่เราท่านทั้งหลายเสมอ ญาติโยมท่านทั้งหลาย หรือว่าบทโพชฌังคปริตรก็จะกล่าวถึงคุณเครื่องอันเป็นองค์แห่งการตรัสรู้ธรรมของพระสัมมาสัมพุทธเจ้า แล้วก็จะมาตบท้ายที่ etena saccavajjena sotthi te hotu sabbadā, sotthi me hotu sabbadā ก็คือการกล่าวคำสัตย์เนี่ยขอความสวัสดีความปลอดภัยจงมีแด่เราท่านทั้งหลาย เรื่องของสัจจะวาจานี้มีมาก่อนตั้งแต่ที่พระสัมมาสัมพุทธเจ้าจะอุบัติขึ้นแล้ว ญาติโยมท่านทั้งหลาย คือว่าย้อนไปในสมัยที่ศาสนาพราหมณ์เจริญรุ่งเรือง ศาสนาพุทธยังไม่อุบัติ มีฤๅษีสองคนเป็นเพื่อนกัน ญาติโยม ฤๅษีผู้เป็นเพื่อนกันเนี่ยลาสิกขาไป แล้วก็ไปมีลูกมีเมีย มีครอบมีครัว มีลูกมีเต้า วันหนึ่งเนี่ยพาลูกของตนเองมากราบเพื่อนฤๅษี ปรากฏว่าอาศรมของเพื่อนฤๅษีของตัวเก่าเนี่ย มีงูอยู่ มีอสรพิษอยู่ ระหว่างที่กำลังคุยกับเพื่อนฤๅษีอยู่ ปรากฏลูกไปวิ่งเล่น โดนงูขบเข้า โดนงูกัดเข้า พอพ่อแม่มาเห็นลูกก็เห็นว่าตัวเขียวตัวเหลืองไปแล้ว ญาติโยม กำลังจะเสียชีวิต กำลังจะหมดลมหายใจ ฤๅษีที่เป็นเพื่อนกันก็รู้ในหลักของศาสตร์เกี่ยวกับสัจจศาสตร์ คือสัจจกิริยานี้ จึงบอกให้เพื่อนของตนเองตั้งสัจจกิริยาขึ้นมา เพื่อนของตนเองที่เป็นคุณพ่อเนี่ยก็ตั้งสัจจกิริยาขึ้นมานะโยมนะว่า ตั้งอย่างนี้ ญาติโยมทั้งหลาย ตลอดเวลาที่เราลาสิกขามาแต่งงานกับแม่ของไอ้หนูเนี่ย ความรักที่เรามี ความรักปรารถนาในเรือนร่างของแม่ของไอ้หนูเนี่ย มีอยู่เพียงแค่ 7 วันแรกเท่านั้นแหละ พอ 7 วันให้หลังเนี่ยเบื่อไปหมดแล้ว คือทนอยู่กันก็เพราะว่ารู้ว่าเธอตั้งครรภ์แล้วมีลูกอยู่ด้วยกัน จึงทนอยู่ร่วมกันไป ด้วยสัจจะวาจานี้คือกล่าวคำจริงออกมา ญาติโยมทั้งหลาย ขอพิษงูในตัวเด็กที่เป็นลูกของข้าพเจ้าเนี่ยจงอันตรธานไปเถอะ แล้วก็เอามือไปแตะที่ตัวเด็ก ปรากฏว่าเด็กลืมตาได้ ญาติโยม นี่มันถอนพิษงูได้นะ แล้วก็พอเด็กลืมตาได้แล้วยังลุกขึ้นไม่ได้ ก็บอกให้เพื่อนของฤๅษีเนี่ย เอ้ย ก็บอกให้ภรรยาของตนเองตั้งสัจจกิริยาบ้าง นางพามณีก็ตั้งสัจจกิริยาว่า ตั้งแต่ดิฉันรู้ว่าพ่อของไอ้หนูเนี่ยมาสู่ขอดิฉัน ดิฉันรังเกียจพ่อของไอ้หนูเนี่ยมากๆ งูที่กัดลูกของดิฉันเนี่ย ดิฉันรังเกียจเพียงไร ดิฉันก็รังเกียจพ่อของไอ้หนูเนี่ย ดังงูที่กัดลูกของดิฉันเนี่ยแหละ แต่ที่ทนอยู่กับพ่อของไอ้หนูนี่มา เพราะตระกูลทั้งสองตระกูลเนี่ย เขามั่นหมายกันไว้ตั้งแต่ยังไม่เกิด หากดิฉันจะหนีตามผู้ชายอื่นไป ก็จะเป็นการหักล้างชื่อเสียงของวงศ์ตระกูลที่สะสมมาให้ล่มจมลง จึงต้องทนอยู่กันมาถึงขนาดนี้ ด้วยการกล่าวสัจจะคือคำจริงเนี่ยเป็นสัจจกิริยา ขอพิษงูจงอันตรธานจากตัวของไอ้หนูเนี่ยเถอะ แล้วก็เอามือไปแตะที่เด็ก ปรากฏเด็กลุกขึ้นได้ครึ่งตัว ญาติโยมท่านทั้งหลาย แล้วก็บอกให้เพื่อนของฤๅษี ก็คือฤๅษีนั่นแหละที่เป็นอาจารย์เนี่ยตั้งสัจจกิริยาบ้าง ฤๅษีที่เป็นอาจารย์ก็ตั้งสัจจกิริยาว่า ตั้งแต่ตัวกระผมเนี่ยอุปสมบทในเพศบรรพชิตคือเป็นฤๅษีมา มีจิตใจยินดีในการบวชเพียงแค่พรรษาเดียวเท่านั้น คือ 3 เดือน แต่ที่ทนอยู่มาถึง 50 กว่าปีไม่ยอมสึก เพราะว่ากลัวสึกแล้ว คนที่เขารู้จักวงศ์ตระกูลของกระผมว่า เป็นวงศ์ตระกูลที่เป็นคนมั่นคง เป็นวงศ์ตระกูลที่มีสัจจะ เป็นวงศ์ตระกูลที่มีชื่อเสียง บวชแล้วกลับสึกจะเป็นคนเหลาะแหละ ตระกูลนี้เป็นคนโลเล กลัวเขาจะติเตียนวงศ์ตระกูลเอา จึงไม่ยอมสึก อยู่มาได้ถึง 50 กว่าปี ด้วยการกล่าวสัจจะคือคำจริงนี้เนี่ย ขอความสวัสดีจงมีแก่ไอ้หนูนี่เถอะ เอามือแตะเด็ก เด็กวิ่งขึ้นได้เลย ญาติโยมท่านทั้งหลาย อันนี้คืออำนาจของสัจจกิริยา หรือว่าสัจจวาจา ญาติโยม ที่มีมาที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสเล่ากับพระสาวกของพระองค์ด้วยตนเอง ญาติโยมท่านทั้งหลาย การที่เราเจริญพุทธมนต์ทั้งหลายทั้งปวงเหล่านี้ ไม่ว่าจะเป็นพระปริตร รัตนปริตร โพชฌงคปริตร การไหว้พระทำวัตรสวดมนต์ เราก็เป็นการกล่าวสัจจะคำจริง คือความจริงที่มีอยู่ในคุณของพระรัตนตรัย แล้วก็อ้างเอาขึ้นมาเป็นสัจจกิริยาหรือสัจจวาจาเหมือนกันนะโยมนะ มีอานุภาพ มีความศักดิ์สิทธิ์มาก ญาติโยมท่านทั้งหลาย ขอเราท่านทั้งหลายนั้นอย่าประมาท แม้แต่พระเดชพระคุณหลวงปู่เอง ถ้าเกิดเล่าถึงสมัยพุทธกาลนี่เป็นเรื่องที่ไกลตัวเกินไป เรื่องของพระเดชพระคุณหลวงปู่ใช้สัจจวาจา คือสัจจกิริยาเองก็มี ญาติโยมท่านทั้งหลาย เรื่องนี้อาตมาภาพได้ฟังจากโยมครูจอยให้เครดิต โยมครูจอยนี่จะเป็นลูกศิษย์ของโยมธนัท จินดาภรณ์ เล่าถวายให้อาตมาภาพฟังว่าในสมัยที่โยมคุณธนัทไปปฏิบัติศาสนกิจกับพระเดชพระคุณหลวงปู่ที่ประเทศอิสราเอล ปรากฏว่ามีเด็กคนหนึ่งเป็นลูคีเมีย คือเป็นมะเร็งเม็ดเลือด ญาติโยม มันกินเข้าไปถึงเยื่อในกระดูกแล้ว เด็กคนนี้ไม่สามารถที่จะนั่งตั้งกายได้ตรงได้เลย คุณพ่อคุณแม่พาไปหาแพทย์ที่เก่งที่สุดในประเทศนั้น ร้อยเอ็ดเจ็ดย่านน้ำไปมาหมดแล้ว ปรากฏว่าเขาประเมินกันแล้วว่าอยู่ได้ไม่ถึง 6 เดือน เต็มที่ก็ 6 เดือน อย่างเร็วก็ 3 เดือน ญาติโยม จึงที่พึ่งสุดท้ายรู้ว่าพระเดชพระคุณหลวงปู่ ผู้เป็นสมณะผู้บริสุทธิ์ มาประกาศพระสัทธรรมคือสติปัฏฐานในดินแดนตะวันตก คือประเทศอิสราเอล พาเด็กคนนี้เข้ามากราบพระเดชพระคุณหลวงปู่ พระเดชพระคุณหลวงปู่ในขณะนั้นก็บอกให้เด็กคนนี้เนี่ยถือขันธ์ห้า คือขอขมากรรม Namāmi buddhaṃ guṇasāgarantaṃ นั่นแหละ แต่ว่าเด็กคนนี้ไม่สามารถตั้งกายตรง มือและเท้าหมดแรงไปหมดแล้ว คุณพ่อคุณแม่เนี่ยต้องช่วยกันจับให้เด็กเนี่ยถือขันธ์ห้า แล้วก็สมาทานพระกรรมฐานกับพระเดชพระคุณหลวงปู่ ขันธ์ห้าก็เอียงไปเอียงมา จะล้มแหล่ไม่ล้มแหล่นะโยมนะ ปรากฏว่าพระเดชพระคุณหลวงปู่เนี่ยท่านพึมพำอะไรสักอย่างหนึ่ง ท่านพึมพำคือท่านกล่าวคำอะไรสักอย่างหนึ่ง ปุ๊บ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  แล้วท่านเป่าไปที่เด็ก ญาติโยม ปรากฏว่าเด็กคนนั้นเนี่ยมีแรงในการถือขันธ์ห้า คือถือขันธ์ห้าเนี่ยที่เต็มไปด้วยดอกไม้ธูปเทียนเนี่ย จนพ่อแม่ปล่อยมือ เด็กคนนั้นก็ยังกายตั้งตรงอยู่ได้ ญาติโยมท่านทั้งหลาย แล้วก็สมาทานพระกรรมฐานขอขมากรรม ต่อพระรัตนตรัย ต่อบิดามารดา ต่อครูบาอาจารย์ผู้ให้กรรมฐานได้ จนเสร็จพิธี โยมคุณธนัทก็สงสัยว่าคาถาที่พระเดชพระคุณหลวงปู่เป่าลงไปที่เด็กเนี่ยเป็นคาถาอะไร ตนเองจะได้จำเอามาใช้บ้าง เป็นของดี เป็นของศักดิ์สิทธิ์ อยากจะได้มาใช้บ้าง พระเดชพระคุณหลวงปู่ท่านบอกว่า โอ้ อาจารย์ตั้งสัจจวาจาลูก เป็นสัจจกิริยา โยมคุณธนัทก็ถามต่อไปว่า อาจารย์ตั้งสัจจกิริยาทำยังไงครับ พระเดชพระคุณหลวงปู่ก็บอกว่า อาจารย์พูดอย่างนี้ว่า ตั้งแต่อาจารย์บวชมา ตั้งแต่เป็นสามเณรจนถึงเป็นพระนี่ อาจารย์ไม่เคยยืนเยี่ยวเลย ด้วยสัจจวาจาที่อาจารย์ตั้งมานี้เป็นคำจริง เป็นความสัตย์จริง ขอความแข็งแรง ความไม่มีโรค ความปลอดภัยจงมีแด่เด็กคนนี้เถอะ แล้วเด็กคนนั้นก็ฟื้นคืนกำลังขึ้นมา ญาติโยม นี่อานุภาพของสัจจกิริยา หรือว่าสัจจวาจา มีอานุภาพอย่างนี้ แต่เราสวดมนต์บางทีเราไม่ค่อยรู้กัน เราไม่ค่อยกล่าวถึง เราจึงไม่ค่อยเข้าใจความหมายว่ามนต์ที่เราสวดนี่มีความสำคัญอย่างไร ว่าเราไปปฏิบัติธรรมอย่างเดียวดีกว่า เราไม่ต้องมาทำวัตรสวดมนต์หรอก การสวดมนต์ไม่มีความหมายอะไร ไม่ได้ประโยชน์ เราไม่เข้าใจความหมาย อย่างนั้นไม่ใช่ ญาติโยมทั้งหลาย มันมีความหมาย ครูบาอาจารย์ท่านจึงอนุรักษ์รักษาเอาไว้ให้เป็นการไหว้พระทำวัตรสวดมนต์เช้าเย็น ญาติโยม แล้วเด็กคนนี้ภายหลังก็ได้บำบวช พระเดชพระคุณหลวงปู่ตั้งชื่อให้ใหม่ว่าสันติ เป็นสามเณรสันติ แล้วก็ได้เจริญวิปัสสนากรรมฐานเรื่อยมา มาที่วัดพระธาตุศรีจอมทอง หลังจากนั้นก็โรคมะเร็งในเม็ดเลือดได้อันตรธานหายไปญาติโยม หมอนี่ทึ่งมากว่าโรคมันหายไปได้อย่างไร มะเร็งเม็ดเลือดนี่คนเป็นไม่มีทางหายนะ มันกินเข้าไปยังเม็ดเลือด กินเข้าไปในกระดูก ในเยื่อในกระดูก ปรากฏว่าโรคหาย ปัจจุบันลาสิกขากลับไปใช้ชีวิตในประเทศอิสราเอลได้แล้วในญาติโยมท่านทั้งหลาย อันนี้อาตมาภาพจึงนำเรื่องราวมาเล่าให้เราท่านทั้งหลายฟังเกี่ยวกับเรื่องของการสวดมนต์ การตั้งสัจจกิริยาหรือสัจจวาจา เราสามารถทำได้ และเราต้องมีสัจจะ คือคำที่เรากล่าวออกมานั้นต้องเป็นความจริง ต้องออกมาจากความจริงใจ แม้แต่การสวดมนต์เราต้องมีความจริงใจในการกล่าวจริงๆ เช่น Natthi me saraṇaṃ aññaṃ ที่พึ่งอื่นของข้าพเจ้าไม่มี Dhammo me saraṇaṃ varaṃ พระธรรมที่พระสัมมาสัมพุทธเจ้าแสดงมาตลอดพระชนม์ชีพ ตลอดชีวิต ตลอด 45 พรรษา เป็นที่พึ่งอันประเสริฐกับกายวาจาใจกับตัวของเราได้จริงๆ ด้วยการกล่าวคำสัตย์นี้ Etena saccavajjena hotu me jayamaṅgalaṃ ขอความชนะความสำเร็จจงมีแก่ข้าพเจ้า Sotthi me hotu sabbadā ขอความสวัสดีจงมีแก่ข้าพเจ้า Etena saccavajjena vaḍḍheyyaṃ sāsane ขอความเจริญงอกงามในศาสนาของพระศาสดาจงมีแก่ข้าพเจ้า Sabbepi antarāyā vinassantu ca tejasā ขออันตรายทั้งปวงจงพินาศไป มันจะเกิดเป็นอานุภาพขึ้นมาจริงๆ ญาติโยมทั้งหลาย ด้วยการกล่าวคำจริง คือกล่าวสัจจะนี้ หรือแม้แต่ครูบาอาจารย์ของพระเดชพระคุณหลวงปู่เอง ก็คือครูบาเจ้าศรีวิชัย สิริวิชโย ท่านก็ใช้สัจจกิริยาหรือสัจจวาจานี้ในการพ้นอธิกรณ์เหมือนกันนะญาติโยม ในสมัยที่ท่านต้องอธิกรณ์ในเรื่องราวต่างๆ อาตมาภาพจะไม่ขอกล่าวถึง เพราะว่าเราเป็นคนล้านนา เป็นคนเชียงใหม่ นับถือครูบาเป็นตนบุญ ครูบานั้นเป็นรูปที่มีทุกบ้านในเมืองล้านนาอยู่แล้ว เราน่าจะรู้จักประวัติครูบาดีกว่าตัวกระผมอาตมาภาพเสียอีก ครูบาต้องอธิกรณ์ เขาโจทก์กล่าวร้ายครูบา เขาเอาเสลี่ยงมาหามครูบาจะไปตัดสินในตัวเมืองเชียงใหม่ ปรากฏว่าเจ้าคณะอำเภอที่กล่าวร้ายครูบานั้นก็มารับด้วยตัวเอง เพราะกลัวครูบาจะไม่ไป ระหว่างทางที่ชาวบ้านเอาเสลี่ยงมาหามครูบาไป เกิดฝนตกห่าใหญ่ ญาติโยมท่านทั้งหลาย ครูบาก็ตั้งสัจจกิริยาเลยว่า อธิกรณ์ทั้งหลายที่เขาโจทก์เรามาเนี่ย หากข้าพเจ้าเนี่ยมีความผิดจริงแล้วไซร้ ขอพระพิรุณเนี่ยจงตกเปรอะเปื้อนกายข้าพเจ้าให้เปรอะเปื้อนไปเหมือนมูตรเหมือนคูถไปเสียหมดเถอะ แต่หากข้าพเจ้าไม่มีความผิดจริง ปราศจากมลทินที่เขาโจทก์อ้าง ขอพระพิรุณเนี่ยอย่าได้ตกต้องกายข้าพเจ้าเลย ปรากฏว่าครูบานั่งเสลี่ยงไปตัวเมืองเชียงใหม่ จีวรไม่เปียกเลยญาติโยมทั้งหลาย แม้แต่มลทินเพียงเล็กน้อยก็ไม่มีในตัวครูบาเลย แล้วก็ปรากฏว่าเจ้าคณะอำเภอ เจ้าคณะตำบล ชาวบ้านที่มาหามครูบาไปเปรอะเปื้อนไปด้วยน้ำฝนพระพิรุณตกห่าใหญ่นั้นทั้งหมด เปรอะเปื้อนไปด้วยโคลน เปรอะเปื้อนไปด้วยตม ญาติโยมทั้งหลาย อันนี้คือสัจจกิริยา สัจจวาจา มันมีอานุภาพอย่างนี้นะ เพราะฉะนั้นวันนี้อาตมาภาพได้กล่าวธรรมะมา เห็นว่าพอสมควรแก่เวลา คิดว่าญาติโยมจะมีวิริยะอุตสาหะในการไหว้พระธรรมะสวดมนต์ ยึดมั่นศีลธรรมกรรมฐาน ที่ตนเองสมาทานดีแล้วให้ยิ่งๆ ขึ้นไป ในยุคที่เป็นวิกฤตการณ์เต็มไปด้วยอันตรายนานาประการทั้งหลายทั้งปวงเหล่านี้ ขอให้เราท่านทั้งหลายนั้นจงมีศีลธรรมกรรมฐาน มีพระสัทธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเป็นที่พึ่งที่ระลึก จิตใจของเราจะได้ปลอดโปร่งโล่งเบา มีสติในการรับมือกับสิ่งที่จะเข้ามาในชีวิตของเรา แล้วก็ขอให้โยมท่านทั้งหลายนั้นจงเจริญในอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ขอให้มีดวงจิตสถิตมั่นอยู่ในสัจธรรม นำตนให้พ้นทุกข์ ประสบสันติสุขอันไพบูลย์ กล่าวคือมรรคผลนฤพานด้วยกันทุกผู้ทุกท่านทุกคนเทอญ Handa mayaṃ sādhukāraṃ karoma se. Sādhu, sādhu, sādhu. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ. Etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. ญาติโยมประเคนวัตถุไทยธรรม กัณฑ์เทศน์ ในภาคเช้าวันนี้ พระนอกเครื่องแบบ ไปตั้งใจกรวดน้ำรับพรร่วมกันนะ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu. Sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. สาธุ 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 คณะศรัทธาทั้งหลาย ช่วยกันยกขันข้าว เอามาถวายท่านพระคุณเจ้า แล้วก็บาตรมาด้วยเด้อ โอ้ อนุโมทนาบุญ เพราะว่าไปเรียน ขอให้ผู้กำกับเรียนได้ อาจารย์จะได้ใส่บาตรในบ้านใหม่ รุ่นแรกแล้วที่ได้ใส่ รุ่นแรก บาตรใหม่ บาตรใหม่ เป็นเจ้าบ้าน เป็นเจ้าบ้านเรา โอ้ อายุหนึ่ง เพราะว่ามันลบสีดำแล้วมันก็ไปออก อันนี้บาตรหลวงหน่อยนะ เจ้าบาตรเล็กยังไม่ได้ ผู้ประกาศเป็นถวาย โอ้ เป็นไง สบายดีนะ มันสบายกว่า ให้ร้านอยู่กับ อ๋อ ไอ้ตัวเล็กมันไม่ได้เล่นสงกรานต์ในเวียง เออ ดีนะ เพราะว่าลูกติดใจ ลูกหลานเขาจะเรียกอาจารย์ปู่ ลูกติดหลาน เป็นรุ่นลูกกัน ใช่ ใช่ ที่สุด อ๋อ มันโมทนา รักษาโรคมา แม่ก็ไปได้ มีอยู่ 2 วันนะ หนึ่งกนกวัน สองกมลวัน อันนี้กมลวัน เลือกชื่อผิดไปเลย เลือกเลยนะ เมื่อก่อนนี่ทักผิดอยู่แล้วนะ ได้มาตั้งแต่ก่อนมาตั้งนาน เลือกชื่อผิดอีก โอ้โห เป็นเรื่องยาวเลย ยาว วันนั้นหงสาหลานแม่หลวงโหลมาดาอาการแบบ ผมถามว่าจะมันว่าอะไร ผมนี่มันบ่ายเขาอะไร เรื่องตี 2 อะ ถ้าอมนาโปปิโยนี่ได้ แต่ไม่ได้ ถ้าอมนาโปอปิโยนี่ได้ พวกเราในวัดบาลีเนี่ยมันเริ่มเสียละ โอ้ ผมเห็นมันก็หัวกะหลับ ครับ หลวงอุ๊ดเสร็จแล้ว อ้าว ตุ๊ หลวงพ่อ เดี๋ยวป้านันจะได้กล่าวคำถวาย ครับ พร้อมแล้วกล่าวคำถวาย ว่านะโมพร้อมเดียวกันครับเน้อ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. ว่าพร้อมเพรียงกันครับ Imāni mayaṃ bhante bhattāni saparivārāni bhikkhusaṅghassa oṇojayāma. Sādhu no bhante bhikkhusaṅgho imāni bhattāni saparivārāni dīgharattaṃ hitāya sukhāya. ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุขความเจริญ แก่ข้าพเจ้าทั้งหลาย กาลนานเทอญ สาธุ ขอนิมนต์ท่านเจ้าคุณ Yagghe bhante saṅgho paṭijānātu. ขอพระสงฆ์ทั้งปวงจงรับทราบ บัดนี้ ได้มีทายกทายิกาผู้มีจิตศรัทธาน้อมนำมาถวายซึ่งภัตตาหารมาเป็นสังฆทานแด่พระภิกษุสงฆ์ในอาวาสนี้ อันว่าสังฆทานนี้สมเด็จพระพุทธองค์ทรงมีพระบรมพุทธานุญาตให้แจกกันตามบรรดาที่มาถึง ฉะนั้นพระสงฆ์ทั้งปวงจะเห็นสมควรหรือไม่เห็นสมควร หากเห็นว่าไม่เป็นการสมควรแล้วไซร้ ก็ขอจงโปรดทักท้วงขึ้นในท่ามกลางระหว่างสงฆ์ อย่าได้เกรงใจ หากเห็นว่าเป็นการสมควรแล้ว ขอจงเป็นผู้นิ่งอยู่ บัดนี้พระสงฆ์ทั้งปวงนิ่งอยู่ ข้าพเจ้ารู้ได้ว่าเป็นการสมควรแล้ว จะขอสมมุติตนเป็นผู้แจกของสงฆ์ต่อไป ณ กาลบัดนี้ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Ayaṃ paṭhamabhāgo mahātherassa pāpuṇāti. ส่วนที่หนึ่งย่อมถึงแก่พระมหาเถระผู้อยู่เหนือข้าพเจ้า Avasesā bhāgā amhākaṃ pāpuṇanti. ส่วนที่เหลือย่อมถึงแก่ข้าพเจ้าทั้งหลาย คือพระเถระ มัชฌิมะ ตลอดจนนวกะรูปสุดท้าย ตลอดบรรดาสามเณรทั้งหลาย คฤหัสถ์ญาติโยม อุบาสกอุบาสิกา แม่ชีโยคี ผู้ประพฤติวัตรปฏิบัติธรรมทั้งหลาย ตลอดถึงดิรัจฉานทั้งหลาย Te yathāsukhaṃ paribhuñjantu. ขอให้ท่านทั้งหลายเหล่านั้นจงบริโภคตามความสุขความสบายเถิด สาธุ Saṅghena rocati, saṅghena rocati, saṅghena rocati. มีอย่างประกาศว่ามีเนาะ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu. Sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbe vivajjantu, sabbarogo vassatu mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Ratanattayānubhāvena ratanattayatejasā dukkharogabhayā verā sokā sattu cupaddavā anekā antarāyāpi vinassantu asesato. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ, siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā satavassā ca āyū ca jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Kalaṃ karoma se. Sādhu, sādhu, sādhu. ครับ ต่อไปเชิญทุกท่านนั่งสมาธิเจริญภาวนาแผ่เมตตากุศลผลบุญตามต่อไปครับ ควรแก่เวลา Idaṃ dānakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ bhāvanākammaṃ nibbāna hotu no niccaṃ. Yaṅkiñci kusalaṃ kattabbaṃ kammaṃ puññaṃ no anumodantu, suṇantu bhonto ye devā asmiṃ ṭhāne adhigatā dīghāyukā sadā hontu sabbasattānaṃ attānaṃ pariharantu. Mātā pitā sukhitā hontu dukkhā pamuñcantu. Sabbe ñātikā sukhitā hontu dukkhā pamuñcantu. Sabbe ñātikā sukhitā hontu dukkhā pamuñcantu. Pisā sabbe yakkhā sabbe petā sukhitā hontu dukkhā pamuñcantu. nakkhattā sukhitā hontu dukkhā pamuccantu. Sabbe devā muccantu sabbe ācariyupajjhāyā tā hontu dukkhā pamuccantu sabbasampattīnaṃ samijjhantu vo. Vandāmi buddhaṃ sabbā me dosaṃ khamatha me. Vandāmi dhammaṃ sabbā me dosaṃ khamatha me. Bhante vandāmi saṅghaṃ sabbā me dosaṃ khamatha me. Bhante vandāmi gurūpajjhāyariye sabbā me dosaṃ khamatha me. Bhante vandāmi ṭhānaṃ sabbā me sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ rūpaṃ sakalaṃ sadā nandaloke devaloke loke jambudīpe laṅkādīpe sarīradhātuyo dhātuyo arahantadhātuyo cetiyaṃ tisahasse dhammakkhandhe sabbe sabbaṭṭhāne ahaṃ vandāmi sabbaso. ครับ ต่อไปก็วันตาน้อยรูปเหมือนหลวงปู่และท่านเจ้าคุณทุกตนทุกองค์ครับ Vandāmi bhante sabbaparadhaṃ khamatha bhante mayaṃ kataṃ puññaṃ sāminā dātabbaṃ sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ sādhu sādhu anumodāmi. ในนามของพระสงฆ์ทั้งเก่าทั้งใหม่ทั้งอยู่ปัจจุบันนี้ขอกล่าวคำว่า Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Sādhu sādhu sādhu. กล่าวคำลาพร้อมเดียวกับ Handa dāni mayaṃ bhante gacchāma bahukiccā mayaṃ bahukaraṇīyā. Yassadāni tumhe kālaṃ maññatha. Sādhu bhante, sādhu bhante, sādhu bhante. ปอนคำ แล้ววันนี้ก็จะขอ